밤사이 자주 화장실에 가는 야간요 증상이 반복된다면 단순한 비뇨기계 문제로만 생각해서는 안 됩니다. 특히 수면 중 자주 깨는 야간요는 수면무호흡증과 연관되어 있을 가능성이 높습니다. 실제 본원에 내원하신 60대 남성 환자분의 경우 비뇨기과에서 오랜 기간 치료를 받았음에도 야간에 수차례 깨어 화장실을 가는 증상이 지속됐습니다. 정확한 원인 확인을 위해 수면다원 검사를 시행한 결과 해당 환자분은 시간당 20회 이상의 호흡곤란이 동반되는 중등도 수면무호흡증으로 진단되었습니다. 수면무호흡증이 있을 경우 기도가 반복적으로 막히며 뇌는 각성 상태를 유발하고 교감신경이 활성화되면서 항인요 호르몬 분비가 감소합니다. 이로 인해 야간 소변 생성량이 증가하고 숙면을 유지하기 어려워지는 결과로 이어지게 됩니다. 대한수면의학회 부회장이자 코슬립 수면의원 신홍범 원장은 야간요는 단순히 방광의 문제가 아니라 숨이 반복적으로 막히는 수면무호흡증이 원인이 될 수 있기 때문에 정확한 검사와 치료가 반드시 필요하다고 강조합니다. 특히 수면무호흡증이 치료되지 않을 경우 고혈압, 심장질환, 뇌졸중, 당뇨병 등 중증 합병증으로 발전할 수 있는 위험성이 있습니다. 수면다원 검사는 수면 중 뇌파, 호흡, 산소포화도, 근전도 등을 정밀하게 측정하여 수면의 질과 무호흡 여부를 확인할 수 있는 검사입니다. 현재 수면다원 검사 및 양압기 치료는 건강보험이 적용되어 보다 적은 부담으로 정확한 진단과 치료가 가능합니다. 야간요와 함께 수면 중 자주 깨는 등 낮 동안 피로감이 지속된다면 정확한 원인 파악을 위한 수면다원 검사를 고려해 보시기 바랍니다. 코슬립 수면의원은 체계적인 수면평가와 개인별 맞춤 치료를 통해 건강한 수면 회복을 도와드립니다.